싱싱한 이태리 파스타 이빠이 아메리칸 셰프 느낌으로. 오버한다. 문제 없이 마늘을 썰어줍니다. 마늘 시간이 좀 지나서 살짝 올려줍니다. 까불지 마! 마늘 왜 이렇게 잘 써시죠? 혹시 예전에 뭐 일 하셨나요? 저요? 레스토랑에서 10년 몇 살이시죠? 30만 씹는 맛이 중요하니까 3등분 이제 까놓을까. 자, 이게 보통은 2인분이 될 수가 없는데 이런 오늘의 메인 스테이크, 얼마 전 부산에 생일 선물로 받은 스테이크 내가 먹겠습니다. 잘 먹겠습니다. 진짜 항상 먹는 거야? 막히네. 어쩐지 안 보여. 어쩐지 수동으로 손으로 집어서 부어줍니다. 야, 정성. 여긴 정성이지. 이거 제일 큰데? 한국만 얘한테 더 많아. 왜 얘한테는 이거밖에 안 줘? 여기만 많잖아. 여기도 줘. 아, 여기 작은 거 여기도 줘. 뭐 하세요? 뭐하냐? 고기 향이 잘 배겼나? 야. 이렇게 덜린다. 이야!